喂，係邊有啲魚仔喎？有魚仔㗎，多冇？阿文你多嘅，多啊，多快啲架車埋咪。阿個你可以等我啊，我翻嚟啊。過來喂，哎啲啊，哦，哎呦，好多魚仔㗎。你幫我等嘅留啲啊，我嚟剝嘅。哦，收水噻。哦，啲水深咯，用你就捉到。跟你定喎，好，我跟你做好架撐啦。開工喎，來喎。留條一落啊！哎呦，得多個。我有火過咋，好在呢度嘅米線多魚仔。就風啦嗱。唉，呢個咪餐魚。嚟，好啦，我哋3副10餐，我發過3副啦。下次你實際買定佢啊，好啊。同我啊，日子匆匆走過，會令我有百感生，記掛那一片景象繽紛。隨風輕輕吹到你碰進我的心，在一息間改變我一生。付出多先算也沒法認真。卻也不需再驚懼。佢都得，一樣要仔飲。吹呀吹，讓這風吹沒過眼眸裏亮晶的眼淚。吹呀吹，讓這風吹，愛傷統統帶走，管風裏是誰。唔係快兩個。啊，先拍咪？哦，佢係好吹㗎，帶有啲靚風。從風沙吹起，想到是季節變更，夢中醒卻歲月如飛奔。是否早定下來？你話我也變心，靚好就是愛他怎麼會夠啊？終要分。狂風吹得起片朗月，也要被閉忍。泛起一片迷蒙塵埃滾。拿走心裏一切美夢，帶去那歡欣，帶去我的愛，只是獨留痕。睇魚仔今晚唔捉到，炒牛肉食啊！係咪後邊唔多飯俾佢落刀木而且？牛肉你唔錯，食一件啊！得慣㗎，啲木字係咪好食？冇毛，反毛，誒，你又食？五谷雜糧寫係咩嘢都好啊！哦，今日啲魚就唔做但乜嘢你要諗到㗎，捉咗。就是諗辦法，唔捉到條嚟睇下睇用大條先捉咯。用大條一嚿腳，就會叫㗎。